কিছুদিন আগে, আইজ তনে নি এক 28 বছর আগে, শেরপুর আওরঙ্গপুর মাদ্রাসাত আমি শিক্ষকতা করতাম। আসাদ আল মদনী, দিল তাজা করুক্কা বাবা অকল। আমরা যারা দিয়া নাকার মুখ, সৈয়দ হুসাইন আহমদ মদনী রহমতুল্লাহি আলাইহি দিয়া আমরার নাকার মুখ। আছে নি না কিছু? এই মাঠো হুজুরেও কত কিছু কইয়া গেছে, সময় শেষ অই যার বড়। আসাদ আল মদনী, আওলাদে রসুল, খাতিয়ার সাব পাগল অই যাইতা। আওলাদে রসুল দেখার পরে খাতিয়ার সাবর মাথার পাগড়ি কই যার, আর লাঠি কুন দিকে যার, পাগলর মতো থাকতা। কৌলিয়ার সাব রহমতুল্লাহি আলাইহি, আর খাতিয়ার সাব রহমতুল্লাহি আলাইহি, কৌলিয়ার সাবে আওলাদে রসুলর যেউ আইতা সিলটর মধ্যে বাংলাদেশো, হক্কল পয়লা কৌলিয়ার সাব গিয়া খাড়া অইতা আগে, যে আমার উস্তাদ, আমার পীরর আওলাদ আছে। এই আসাদ আল মদনী রহমতুল্লাহি আলাইহি বাংলাদেশো আইছইন, সিলটো আইছইন, শিডিউল সবে পাইছইন না। দয়ামিরালেও পাইছইন না, উমরপুরেও পাইছইন না, গহরপুরেও পাইছইন না, আওরঙ্গপুর মাদ্রাসা তো ছোটখাটো মিশকাত পর্যন্ত মাদ্রাসা পাইছইন না, খাতিয়ার সাবে নিতা পারছইন না, শিডিউল পাইছইন না। দারুস সুন্নাহ গোলমুখাপন মাদ্রাসার বড় মাঠ গেছইন নি? মাদ্রাসাইন তো মাঝে মাঝে যাইন যান, আলিম অকলর মজলিসো বইন যান, বরকত পাইবা। দারুস সুন্নাহ গোলমুখাপন মাদ্রাসা। এই মাদ্রাসার প্রতিষ্ঠাতা হয়তো আমি জানরাম না, আমার ধারণা তনে কইরাম প্রতিষ্ঠাতা মুহতামিম ফখরুদ্দিন রহমতুল্লাহি আলাইহি। তাইন এদিন কইলা শুনলাম, জীবন জমিয়ত, মরণ জমিয়ত, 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 আমার জন্ম জমিয়ত, মরণ আমার জমিয়ত, জমিয়ত কইয়া কইয়া জিন্দেগি দিমু। কউক্কা সুবহানাল্লাহ। এত নবীর লাগি পাগল, উলামায়ে হক্কানির লাগি পাগল আছলা। এই মাদ্রাসার মধ্যে শিডিউল অইছে, সব এরিয়ার আলিম অকল, উস্তাদ অকল, ছাত্র অকল, দারুস সুন্নাহর মাঠো অকল গেছইন। আমরাও আইছি, এই সময় আমরা বালকর মতো, থুড়া দাড়ি উঠছে, 2, 4, 5 বছর অইছে টাইটেল দিছে। খাতিয়ার সাব আগে আইছইন, খাতিয়ার সাব আগে আইয়া মাঠ ভরা মানুষ অকলে খাতিয়ার সাবে বয়ান দিরা, আর কইরা, "যে যারে নিন্দে হে তারে ফিন্দে, কও যে যারে নিন্দে হে তারে ফিন্দে।" কইলা এর অর্থ কিতা? বুলে, আটি আটি আইরাম আওরেদি, বড় বড় ফাটা মাটিয়ে ফাটা দিছে, বড় বড় ফাটা, আর আমার দিলো আইলো, অউ মাটিরে উড়ি উড়ি যাইরাম, একদিন অউ মাটি আমারে খাইবো, যে যারে নিন্দে হে তারে ফিন্দে, কও যে যারে নিন্দে হে তারে। বয়ান দিছে, লম্বা বয়ান। আর সাব আইছইন। আসাদ আল মদনী রহমতুল্লাহি আলাইহির গাড়ি আইয়া হামাইছে। খাতিয়ার সাবে নারা শুরু করছইন, আকাবিরিন, আকাবিরিন অকলর শান, পীর মুর্শিদের শান, মুরব্বির শান, বাবা মার শান, দাদার শান, শানদার মানুষরে কিলা বরণ করতে অয়। খাতিয়ার সাবে নারা দিছইন, স্লোগানর উপরে স্লোগান, ডাইনে দিয়া আইয়া কৌলিয়ার শেখ সাব বইছইন, খাতিয়ার সাব খাড়া অইয়া বক্তৃতা দিরা, বামর চেয়ারর মধ্যে আসাদ আল মদনী বনত, কউক্কা সুবহানাল্লাহ। সময় শেষ অইছে, আমারও শেষ, ইন্তেকালর সময়। কিতা কওয়া? এখন খাতিয়ার সাবরে কইছইন যে আপনে এলান করউক্কা যে টাইটেলর ছাত্র ছাড়া কুনু ছাত্র মুরিদ অইতা পারতা নায়। আর টাইটেলর ছাত্র আর যেরা মুরিদ অইতা দারুস সুন্নাহর মসজিদো জলদি যাইতা, সাবে অনো মুরিদ করবা। কউক্কা সুবহানাল্লাহ। সাবর বয়ান করো, গরম বয়ান। তাইন ইগুলা কইয়া মুরিদর নিয়ম কওয়া শুরু করছইন। মুরিদ করইন পীর অকলে কিলা? আর হি সময় একটা বড় কথা আছিল, মহিলা অকলরে আতো ধরি মুরিদ করা হারাম। মহিলা অকলরে আতো ধরিয়া মুরিদ করা হারাম। হয়তো পাগড়ির কুট বা রুমালর কুটর মধ্যে ধরাইয়া মুরিদ করতা। আর সাবে হি সময় কুনু কুনু পীর অকল আছলা, বেটিন্তর আতো ধরিয়া মুরিদ করিলিতা, ইতা অইন্য কথা। দেখিও আমি যে কথাটা বুঝাইরাম। সুবহানাল্লাহ। এখন তাইন কইয়া কইয়া লম্বা করি কই দিছইন, এক জাতর পীর অকল বারইছইন, বেটিন্তরে আতো ধরিয়া মুরিদ করইন। ই মাত উতার মাত নি, অউতা মাতর মাত নি বা, ইনো সাবর আওলাদ, শান আকাবিরর শান। কৌলিয়ার সাব, মদনীর, বাংলাদেশর মদনী রহমতুল্লাহি আলাইহির খলিফার মাঝে বড় বড় খলিফার বড় খলিফা অইলা মদনী রহমতুল্লাহি আলাইহি কৌলিয়ার সাব। তাইন ইনো অত লম্বা বক্তৃতা দেওয়া অউ শানর খেলাফ। আর কৌলিয়ার সাব কইন, "চুপ!" যেই কইছইন চুপ, খাতিয়ার সাবে কইলা, সাবে কইরা চুপ, কও চুপ, কইও বই গেছইন। তাইন বয়ানো কও কইতা বেশি, কইও তাইন বই গেছইন। অনে অইছে কিতা? আস্তা মাঠর মাঝে আসি, সাবেও আসইন, খাতিয়ার সাবে নিরাই বইতাছইন, আর কৌলিয়ার সাবে আসইন, 2-3 মিনিট আসিয়া গেছে। এর অর্থ কিতা? বলে, যেরার শান আছে, শানদার মানষর সামনে তারে ইজ্জত দেওয়া লাগে। ইজ্জতর খেলাফি করলে বেহুরমতি অয়, বেয়াদবি অয়। এই কারণে ওই যে চুপ। বুঝিলাউক্কা, সাহাবায়ে কেরাম সম্পর্কে আমরা মাততে অইলে চুপ। হুবহু কিতাবো লেখা অইছে, আকাইদর কিতাবো। ইনো আলিম অকল যেরা আছইন, আমি কথাটা শেষ করিলাইলাম, আলিম অকল যেরা আছইন শুনরা। শরহে আকাইদে নসফির লেখা আছে, "ويكف عن ذكر الصحابة إلا بخير।" আল্লার রসুলর সাহাবা অকলর সম্পর্কে আলোচনাত গেলে তারার বালা দিক আলোচনা ব্যতীত মন্দ দিক আলোচনা করতে চুপ, আনামত যাবো। এরার সামনে কুনু কিছু মাতার অধিকার নাই। বুঝাইছি নি কথাটা? সময় শেষ, অনেক কথা আছিল, আমি একটা জিনিস লইয়াও আইছলাম। যাই হোক, আপনারা আমার লাগি দোয়া করউক্কা। আরোকবার অউ জাগার মধ্যে, আরোকবার অউ জাগার মধ্যে কোরআন শরীফ সম্পর্কে বয়ান দিছলাম, হেষে বই ছাপাইছি শানে সাহাবা সম্পর্কে। হয়তো সম্ভব অইলে হায়াতে থাকলে আল্লায় তৌফিক দিলে সামনে বছরর ভিতরে শানে সাহাবা সম্পর্কে বই পাইবা। আলহামদুলিল্লাহ, وآخر دعوانا الحمد لله رب العالمين.